넣었나, 대기를? 이거 안 넣었겠구나. 아니, 저기 당연히 빨리 구워. 김자반이라고 해도 되는데. 그럼 그 자반을 써. 누가 먼저 알았어. 자, 김가루를 만드는 방법 가르쳐 드리겠습니다. 알았다. 자, 김가루가, 저거 희져라. 김가루가 먹고 싶은데, 비빔면을 못 뿌리면 어떻게 해야 되냐? 처음에 이걸 이렇게 까게 됩니다. 알겠죠? 이걸 떼요. 이걸 이렇게 넣습니다. 그리고 이걸 이렇게 떼요. 이걸 이렇게 넣습니다. 또 이걸 또 이렇게 떼요. 딱 3개만 넣으면 돼요, 3개만. 비빔면 이게 김가루죠. 비빔면엔 김가루에 비빔면. 그러면, 오빠 얘 어떻게? 아니, 이거 해라. 적고 있나? 다 안 흘립니다. 나중에 그냥 보시고 깜짝 놀라지 마시고, 예. 줘야지. 안 아니냐? 좀 뽑아서 가려고. 할까봐. 그 정도에 그게 맞나? 대체 맞아. 근데 완전 대체인데? 그냥 종인데? 이거? 오빠 김치 뿌릴까요? 이렇게 구워야지.
콕콕 있어요. 꼭 보내야지. 그럼 나 다른 거 드릴까? 장갑, 봉지 잘 나눠도 되지. 삼겹살. 자, 삼겹살 기름에 이제 삼겹살 기름에 그걸 할 겁니다. 삼겹살 기름으로 김치를 구울 겁니다. 저기 얼어놓고 지금 저거 담그고 있고, 고개도 닦나? 한번 검사를 해줍니다. 됐어. 씨발 거. 니기미. 이거 뭐가 될 거야? 이거 아, 진짜. 맛있다. 달리긴 하네, 진짜. 대충 해야 된다. 이제 요 새끼는 사이다를 보이죠? 너희들이 밀면의 진정한 맛을 모르고 있는 것 같아요. 고기 담을 거. 큰 거도? 오, 보글 탄산이 올라오죠? 밀면 일찍 안에 놔라. 이걸 어떻게 하느냐.
저기다가 이제 요 새끼를 잡아서 여기다 얼마나 다 돼가고 해. 참고로 저는 당뇨가 80입니다. 이거 불 좀 놔서 일로 해봐. 1. 돼지 기름에 이거 넣은 다음에 이거 좀 잡아라. 여기 한번 펴고. 아까 김가루 스키 가져. 일단 기다려봐. 여기 저 고기 한번 김치, 김치 한번 뒤져. 김치 한번 더 뒤집으라고. 김치 얼마나 아프나? 그게 꺼내봐, 그거. 비빔면 담을 거. 응. 담을 거면 들고 온나? 아니, 이걸로 어떻게 한다고? 진짜. 불 끄래. 껐어. 껐나? 비차라, 비차라. 내를 비차라고. 이거? 내가 아까 김 가을치니 많이 고소리 빅빅 해놨는데, 일단, 이런 식으로.
김가루 넣었어? 기다리라. 김가루 위에 뿌리는 거니까. 제가 좀 더 많이 먹기 때문에 여기 가져가요. 네? 가져가요. 그 다음에 장갑 벗어. 아까 김가루 레시피 잘 보세요. 네? 이 남은 김가루 어떻게 먹느냐? 저기 밥 한 숟가락 가져와봐. 저 유부초밥이야. 그럼 유부초밥. 아, 유부초밥이 이렇게 있죠? 이렇게 있죠? 이 유부초밥이 어떻게 되냐? 김밥 유부초밥. 어때요? 오빠 이제 가. 들고. 내가 갖다 줄게. 그, 가. 맞죠? 어? 고기. 찜싸움을 접시. 아까 돼지기름에 한 요 김치와 비빔면엔 대패 쌀겹살 깨빠링 이거라고 살짝 올려봐요. 이 1000명 이상 들어가는 거 쓰나? 올려봐. 더 올려봐. 더. 됐어. 핸드폰 달라고? 1번씩. 무삭제 살인범님 팝콘 100개 고마우이. 고우동님 팝콘 300개 고마우이. 아, 우동이가 300. 마우이. 들었나? 일단 첫 번째로 고기를 올립니다. 일단 비빔면을 또 김가루 새끼하고 같이 비벼야 돼. 더 올릴까, 이거는? 아니? 됐어?
카메라를 좀 더 올리자고. 오케이. 언제 내려갔냐? 확인해봐. 확인? 됐나? 불나방파, 광부, 님 팝콘 1414개 고마우이 고마우이. 불나방파 광부가 인사 식사를. 불나방파, 광부, 님 팝콘 1414개 고마우이 고마우이. 식사를 두 번씩이나. 일단 첫 번째로 비빔면을 요 새끼를 조금 올려주면 돼요. 욕심부리면 얹힙니다. 얹힌다. 그런데 대패 이 씨발놈 올립니다. 요 상태에서 음. 존나 맛있어요. 음. 아까 이 삼겹살을 구운 기름과 대패를 일단 아가리에 넣어줘요. 그리고 어디가 임마! 땀을 싸다가 하는데
아까 국물이 없다 하셨는데 사이다가 있어요. 어머. 음. 방제목 그 알아서 생각도 나있어. 맞다. 막 일일이 다 설명해야 돼요. 역강이든 상강이든 개새끼야 젖 먹는 거 봤으면 됐지. 4년미 김은지님 팝콘 100개 고마우이. 아, 은진이가 두드리 맞기 싫어가지고, 베이컨을. 아가 덩치만 컸지, 겁이 많아. 음.
고기 안 먹나? 계속 먹고 있는데. 어? 계속 먹고 있는데. 계속 먹고 있다니 개새끼야. 한 끼 물 때도 있고, 두 끼 물 때도 있고. 아, 나 고구마를 좋아합니다. 감자 좋아해, 감자. 재판을 아직 안 받았는데 뭔 재판 결과야. 삼겹살에 저 새끼 입으로 식욕 떨어지게 하려고 씨발놈이 재판 얘기하고 비빔면을 더하여. 아, 니가 배우구나. 안장은 돼, 배우고. 그래, 그래, 뭐라 해. 야, 쪽지로 뭐라냐? 조용히 해라. 있다고 조용히 해라. 오빠, 배부르면 비빔면 내 손에 담아. 솔직히 배고팠지 않을까? 좀 오고. 비빔면에 제가 준 비빔면 바로 찐내겠다 먹네요. 숨도 안 쉬고. 위버벅님 양파 다 먹은 지 오렌지입니다. 마늘을 한 15개 정도 먹고, 예. 유부초밥 솔직히 안 좋아해요. 고기 깨작깨작 다 묻다고, 아, 이기적인 사람 만들지 마세요. 양파는 항상, 마늘은 항상 4개에서 5개씩. 자, 고기 안 먹자, 띠안한다, 뭐. 오빠 뭐? 유주초밥이라고, 씨발놈들아. 배가 부르 죽겠는데 계속 먹어야, 네가 먹으라, 임마. 내가 벤치가. 아, 정말로 배부릅니다. 씨발, 유부초밥 먹다가는 아버지 다 날릴 것 같아요. 아까 유부초밥 한 개 먹었어요. 쪼고요. 강태당하기 싫으면 식소리 좀 하지 마세요. 식사 중에. 그렇지.
주기사 끝. 깔거나. 추천자람님 팝콘 100개 고마우이. 잘하네. 대하나 오늘도 화이팅하자. 아, 화이팅 하십시오. 어떻게 들어? 아, 미 봐라. 저기 가서 치우면 되네.